안녕하세요. 인생의 행복을 위해 알찬 정보만을 찾아서 알려드리는 행복 신호등입니다. 오늘은 계속되는 재채기, 그 원인과 조치 방법에 대해 얘기해 보려고 합니다. 갑자기 시작된 재채기가 며칠째 지속되고 있으신가요? 단순히 꽃가루가 좀 날리거나 먼지 때문인가 하고 방치하지 마세요. 재채기라는 것 자체가 건강 문제에 대한 신호입니다. 계속되는 신호를 무시하면 심각한 질병이 될 수 있습니다. 첫 번째, 알레르기 반응으로 인한 재채기. 요즘 특히나 심하시죠? 꽃가루가 날리는 계절이면 어김없이 재채기가 나오게 됩니다. 알레르기 반응으로 인한 재채기는 가장 흔한 이유입니다. 우리 주변 환경의 특정한 물질이 코의 점막에 들어가면 우리 몸은 이 이물질을 내보내려고 합니다. 그러면서 히스타민이라는 화학 물질을 방출해 재채기를 유발합니다. 그래서 알레르기 약을 보시면 항히스타민제라고 쓰여 있을 거예요. 이 물질 때문에 우리 눈과 코가 가렵고 눈물과 콧물이 납니다. 이 증상을 그대로 두면 만성 비염에 걸릴 수 있습니다. 장기적으로 놔두면 코 점막이 계속해서 부어오르고 염증을 일으킵니다. 또 재채기와 코막힘이 반복되면 부비동의 통로가 막혀 부비동염의 위험도 있습니다. 이런 경우 병원에서 알레르기 검사를 받아보고 항히스타민제를 쓰는 것도 좋습니다. 하지만 이 약은 증상만 완화시켜 줄 뿐 치료약은 아닙니다. 평소에 집안을 깨끗이 하고 면역력을 강화시키는 것이 더 중요합니다. 두 번째, 바이러스 감염으로 인한 재채기. 코로나 바이러스 같은 상기도 감염은 우리 몸에 재채기를 유발합니다. 단순한 감기라고 생각하고 방치하지 마세요. 바이러스는 전염성이 강해 주변에게도 감염시킬 수 있는 문제입니다. 이런 재채기, 증상을 그대로 방치하면 합병증에 걸릴 수도 있습니다. 면역 체계가 약한 어린이나 노인, 그리고 기저질환 환자는 폐렴으로까지 발전할 수 있습니다. 이런 감염에 대비하는 가장 좋은 방법은 개인 위생입니다. 우리 요즘은 코로나 잠잠해졌다고 조금 느슨하게 관리하지 않았나요? 손 씻기 같은 가장 쉬운 방법부터 잘 챙겨야 합니다. 감기 같은데 기침 증상이 계속되면 꼭 병원에 가서 진료를 받아보세요. 빠른 조치가 중요합니다. 세 번째, 주변의 화학물질로 인한 재채기. 우리 주변에는 눈에 보이지 않는 화학물질이 있습니다. 청소 제품, 페인트, 향수, 새 가구 등 다양한 화학물질이 주변에 있습니다. 이 물질은 우리의 코와 점막을 자극하고 재채기를 유발할 수 있습니다. 이 또한 장기적으로 놔두면 만성기관지염이나 천식 같은 질환을 유발합니다. 이런 화학물질 때문에 두통, 현기증 등이 동시에 동반될 수 있습니다. 화학물질의 장기적 노출은 기억력 감소 같은 인지 기능 장애를 유발할 수 있습니다. 이를 방지하기 위해서는 집안의 환기를 자주 하는 것이 좋고 친환경 제품을 사는 것이 좋습니다. 건강하게 세상을 살아가는 것은 인생을 더 즐겁게 만드는 데 중요합니다. 내 건강은 남이 지켜주지 않습니다. 오직 나를 위해서 지금 바로 행동에 옮기는 게 중요합니다. 이 영상을 시청하는 분들을 위해 행복 신호등이 응원합니다. 오늘 영상이 마음에 드셨나요? 더 많은 건강 정보를 얻고 싶다면 채널을 구독하고 알림을 설정해 주세요.